세상에 내가 할 수 있는 경계를 그리한 삶이니까 널 매길 수 있죠 파도로스의 낭만 속에서 다시 또 한 번 피어 부르게 해 저 앞에 보던 소리처럼 우렁차게 불어오라 나의 갈매기 순정 내 고향 바다에 실어서 보내면 삼킨다 갈매기 순정 마토로스의 낭만 사무치게 또 한 번 피어 부르게 해 나 오늘도 일 안 하겠어? 기태기 XX한테서 사과 좀 받아다 주세요 저한테 아주 큰 잘못을 했어요 세상에 내가 할 수 있는 게 없네 한 번에 배 한 번 지나만 갖고 뭘 그래 이렇게 끝까지 가라 직선을 부리겠어? 그럼 나는 나는 난 언니 아니 사무소 사무소 possiamo